비염 있으면 정신질환 조심. 메타웰 건강정보. 비염인들이 정신질환에 잘 걸린다는 사실 알고 계셨나요? 비염과 정신질환 사이에는 밀접한 상관관계가 있습니다. 비염은 증상 자체의 불편함과 함께 스트레스 수치와 정서적인 악영향을 초래하는데요. 비염 환자는 정상인과 비교해 우울감이 약 1.7배, 불안감은 약 2.4배 높은 것으로 나타났습니다. 덴마크 학회 연구 결과 자살률 또한 더 높다고 밝혔습니다. 현재 비염 치료에 효과적인 성분인 BB5362X, 비염 특화 유산균은 섭취 시 비강 내 염증이 감소하며 이 과정에서 코막힘, 콧물, 재채기 같은 비염 3대 증상 개선과 호흡기 면역력을 향상시킵니다. 또한 부작용과 내성이 없어 차세대 비염 치료제로 평가받고 있습니다. 비염에 효과적인 제품이 궁금하시다면 캡션 댓글 확인해주세요.